މިއަދުގެ ޕްރޮގްރާމްގައި ބައިވެރިވެލައްވާ އިނގޭތޯ. ތިބޭފުޅުންނަކަށް އާއްމުންނަކަށް ހަމަ ޔަގީނުން ވެސް ވާނެ އިނގޭތޯ. އަޅުގަނޑުމެންގެ އެކުވެރި އަޙްމަދު ރިލްވާން ދެން ސީނިއަ އެޑިޓަރެއް ގޮތުގަ މަސައްކަތް މި ކުރައްވަނީ. އެހެންނޫންތޯ؟ ކިހިނެއްތޯ ހާލު އަހްވާލު؟ ވަރަށް ދުވަސް ވެއްޖެ ނުފެންނަ. ވަރަށް ދުވަސް ވެއްޖެ. މި ސައިޑުން ނުފެންނަތާ. އަޅުމެން މި ތިބި ފަޅިން އެހެންނޫންތޯ؟ އާދެ، އަޅުމެން މި ތިބި ފަޅިން ނުފެންނަތާ ވަރަށް ދުވަސް ވެއްޖެ. އެހެންވީމަ ވަރަށް އަވަހަށް ފެންނާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ދެން މިހާރު ހަމަ އަނެއްކާވެސް މި ވަރަށް ބޮޑަށް، ވަރަށް ބުރަ މަސައްކަތަކަށް ތައްޔާރުވަމުން މިދަނީ. ވަރަށް ބޮޑު އިންތިޚާބަކަށް ތައްޔާރުވަމުން ދާއިރު ކޮބާތޯ މިހާރު މި ވަމުންދާ ތައްޔާރީތަކަކީ؟ ޝުކުރިއްޔާ އިނގޭތޯ. ދެން ތިކޮޅުންވެސް ތި ފާހަގަކުރިހެން ހާއްސަކޮށް މިފަހަރުގެ މި އިންތިޚާބަކީ ހަމަ ފަހުގެ ތާރީހެއްގަ ރާއްޖޭގަ ބޭއްވިގެންދާ އެންމެ ބޮޑު އިންތިޚާބު. ރައްޔިތުންގެ މަޖިލިސް އިންތިޚާބާ ރިޔާސީ އިންތިޚާބުތަކާ އަޅާ ބަލާއިރު، ކެންޑިޑޭޓުންގެ ނިސްބަތުން ބަލާކަމަށް ވާނަމަ ހަމަ އެންމެ ގިނަ އަދަދެއްގެ ކެންޑިޑޭޓުން ވާދަކުރާ އަދި އަޅުމެންގެ ސައިޑުން މި ކަވަރޭޖަށް ވާންޖެހޭ ތައްޔާރީތަކަށް ބެލިކަމުގަ ވީނަމަވެސް އެންމެ ބުރަ މަސައްކަތްތަކެއް ހަގީގަތުގަ ކުރަންޖެހޭ އެއް އިންތިހާބު ގޮތު އަޅުމެންނަށް މި ލޯކަލް ކައުންސިލް އިންތިޚާބާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މި އިންތިހާބު ފާހަގަކުރެވިގެން މިދަނީ. ދެން މިއަހަރު ތަފާތުވެގެން މިދާކަމަކީ މި ދެ އިންތިޚާބުގެ އިތުރަށް އާއްމު ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ ވޯޓަކާވެސް އެކީގަ ހަމަ ޖުމްލަ ތިން ވޯޓެއް ހުދާވެސް ތި ފާހަގަކުރިހެން މިފަހަރު ނެގިގެން މިދަނީ. ހަމަ އިލެކްޝަންސް ކޮމިޝަނުން ހަމަ މި އިންތިޚާބަށް ތައްޔާރުވާން ފެށި ހިސާބުން ފެށިގެން ހަގީގަތުގަ އަޅުމެންގެ ޓީމުވެސް އައީ ހަމަ މި އިންތިޚާބުގެ ކަވަރޭޖް ވީހާވެސް ފުރިހަމަކަމާ އެކީގަ އާއްމު ރައްޔިތުންނާ ހަމަ ގެނެސްދިނުމަށްޓަކާ ހަމަ ވަރަށް ދުރާލާ ޕްލޭންތަކެއް ކުރެވި ތައްޔާރީތަކެއް ވަމުން. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ނިއުސް ޓީމުން މިކަމުގަ ލީޑު ނެގިއެއް ކަމަކު މީ ހަމަ ގައުމީ ކަމެއްގެ ގޮތުގަ ދެކި މުޅި ސްޓޭޝަން މުޅި ކުންފުނި ޝާމިލް ވާހެން ހަގީގަތުގަ މި ކަވަރޭޖަށް އަޅުމެން ތައްޔާރުވަމުން މިދަނީ. އެގޮތުން ޕީއެސްއެމް ނިއުސް އަދި ދިވެހިރާއްޖޭގެ އަޑު އަދި ހަމަ ޓެލެވިޒަން މޯލްޑިވްސް ދެން މި ޕީއެސްއެމްގެ ކުޑައިގެ ދަށުން ހިނގާ މައި ޗެނަލްތައް ހަމަ މި ކަވަރޭޖްގެ ކަންކަން އެންމެ ބޮޑަށް ފެނިގެން ދާނީވެސް މި ޗެނަލްތަކުން ކަމަށް ވީމަ ގުޅިގެން ކުރެވޭ މަސައްކަތެއްގެ ގޮތުގަ އަޅުމެން މި ތައްޔާރީގެ ކަންކަން ފެށިގެން މި ދިޔަ. ދެން ހަގީގަތުގަ މި އިންތިހާބު ކަވަރޭޖްގެ ތެރޭގަ ދެން މައިގަނޑު ގޮތެއްގަ މި އޮންނަނީ ދެބައެއް. ވޯޓު ލުމުގެ ކަންކަން ކުރިއަށް ދާ ގޮތް ހެނދުނުން ފެށިގެން ހަމަ މި ފޮށިތައް ބަންދުކުރުމާ ހަމަޔަށް މި ކުރިއަށްދާ ކަންކަން އާއްމު ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުން. އޭގެ އިތުރަށް ދެން މި އޮންނަނީ އެންމެ ބޮޑު އެއްކަމެއްގެ ގޮތުގަ އަދި އެންމެ ގިނަ ބަޔަކު އިންތިޒާރުވެސް ކުރާނެ ނަތީޖާ ދެއްތޯ؟ އެ ބައެއްގެ ދާއިރާއަކަށް ނުވަތަ އެ ބަޔަކު މި ނިސްބަތްވާ ހިސާބަކުން ކޮންކޮން ކެންޑިޑޭޓުންތަކެއްތޯ މި އިންތިޚާބުވެގެން މި އަންނަނީ މިކަން ބެލުން. އެހެންވީމަ ނަތީޖާ މި ބައި ވެސް އެބަ އެ ހިމެނޭ މި ކަވަރޭޖްގެ ތެރޭގަ. ހަމަ ދެ ޝޯއެއްގެ ގޮތުގަ، ދެ ބައެއްގެ ގޮތުގަ ޖުމްލަ ގޮތެއްގަ އަޅުމެންގެ މި ކަވަރޭޖް ކުރިއަށް ގެންދާނެ. ހަމަ ހޮނިހިރު ދުވަހު މި ހެނދުނު 8ކުން 4ކަށް ވޯޓުލުން ކުރިއަށްދާއިރު އަޅުމެންގެ ކަވަރޭޖް އެބަ ފަށާ ހެނދުނު 7 ޖަހާއިރު. ދެން މިފަހަރުގެ މި އިންތިޚާބަށް އަޅުމެން މި ވަމުންދާ ތައްޔާރީތަކުގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި މާލޭ ސަރަހައްދުގަ މި ވޯޓްލާ މަރުކަޒުތަކުގަ ވޯޓްލުން ކުރިއަށްދާ ގޮތާ މި މައުލޫމާތުތައް ދެން އަޅުމެން ހަމަ ލައިވްކޮށް އެކި ސަރަހައްދުތަކުން ގެނެސްދެމުން ދާނެ ސްޓޫޑިއޯއިން ހަމައެކަނި ޕްރެޒެންޓަރުން މި ދައްކާ ވާހަކަތަކާ މި ގެނެސްދޭ މައުލޫމާތުތަކުގެ އިތުރަށް ހަމަ މިކަމުގަވެސް ހަމަ އަޅުމެން މި ދެންނެވިހެން މި ތިން ސްޓޭޝަންގެ ހަމަ މުވައްޒަފުން އެބަ ހަރަކާތްތެރިވޭ. އެހެންވީމަ ހަމައެކަނި ޚަބަރުތަކުން ނޫނިއްޔާ ނިއުސް ފަޅިން މި ފެންނަ މޫނުތަކެއް ނޫން. އެދުވަހު ރިޕޯޓަރުންގެ ގޮތުގަ ހަމަ ތިބޭފުޅުންނަށް އަޅުމެންގެ މި ކަވަރޭޖްގެ ތެރެއިން ވެސް ފެނިގެން ދާނެ. އެހެންވީމަ މި އެކަލަ އަބަދު މި އިވޭ އަޑުތައް އެދުވަހު ހަމަ ޓީވީ ސްކްރީނު މޫނުތަކާ އެކީގަ ފެންނާނެ. ދެން ކޮންމެއަކަސް އަޅުގަނޑު ހަމަ ދެންމެ ތި އަނެއް ވާހަކަ ދައްކަމުން ގެންދިޔަ އިރުގަ އިނގޭތޯ އަޅުގަނޑު ހަމަ ހީވީ ސުވާލުތައް ވެސް ހަމަ މި އަޅުމެން ކުރާނެ ހުރިހާ ސުވާލެއް ވެސް އެނގެން އޮޓޮމެޓިކަލީ ޖަވާބުތަކާ ދެން ތި ފަޅީގަ އިނދެފަ މި ފަޅިއަށް އައީމަ. ވަރަށް ރަނގަޅު. އެބަ އަޅުގަނޑު ހަމަ އަހާލަން ވެގެން އުޅުނީ އިނގޭތޯ މި ކިހާއިރަކުތޯ ތިބޭފުޅުން ކަވަރޭޖް ފެށިގެން ދާނެ. ދެން ހަމަ މިއާއެކު އެކީގަ ކޮންކޮން ތަމްރީންތަކެއްތޯ ތިބޭފުޅުން ނަގަމުން ތި ދިޔައީ މިއަށް ތައްޔާރުވުމަށްޓަކާ. ދެން އެބައި އަދި ކުޑަކޮށް ކިޔާލަދީދާނެ ކަންނޭނގެ. އެހެންނަމަވެސް ފާހަގަ ކުރައްވައިފި މާލޭގެ ބައެއް ސަރަހައްދުތަކުގަ ތިބޭފުޅުން ހަމަ މާލެ ތެރޭގަ ވޯޓު ދެމުންދާ ވަގުތުތަކުގަ ހަމަ އެކި އެކި ސަރަހައްދުން ވަގުތުން ހަމަ ލައިވް ކުރަމުން ދާނެ ވާހަކަ ވިދާޅުދެއްވައިފި. އަނެއް ކިހާ ވަރެއްގެ ތައްޔާރީ ވެވުނުތޯ މިކަމުގަ އިން ޓާމްސް އޮފް މިދެންނެވިހެން ޓްރޭނިންތަކާ މިކަންކަމަށް ބަލާއިރުގަ އަޅުމެންގެ ޓީވީގެ މި އެކި އެކި ޕްރެޒެންޓަރސް ރިޕޯޓަރސް މި ކްރޫއިން ކިހާ ވަރަކަށް މި ވަނީ ތައްޔާރުވެފަތޯ މި؟ އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކުރިހެން އެކަ މި އިލެކްޝަނުން ވާން ފެށި ތައްޔާރީތަކާ އެކު އެކީގަހެން ހަމަ އަޅުމެންގެ ޓީމްގެ ތެރެއިން ވެސް މި ވާންޖެހޭ ތައްޔާރީތަކާ އަދި އެ ޓާސްކްތައް އެކި ސްޓާފުންނަށް ބަހާލެވިގެން ހަމަ އެ ބޭނުންވާ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމުގެ ކަންކަން ކުރެވިގެން ދިޔަ. އަދި ހަމަ ހާއްސަކޮށް އެދުވަހު ފީލްޑުގަ ނޫނިއްޔާ މި ލޮކޭޝަންތަކުގަ މި ހަރަކާތްތެރިވާ ސްޓާފުންނަށް އެ ބޭނުންވާ މައުލޫމާތުތައް ފޯރުކޮށްދިނުން ހަމަ އިލެކްޝަންސް ކޮމިޝަންގެ ބޭފުޅުންނާ ވެސް ގުޅިގެން މި ކޮޅުގަ ހަމަ މި އެކި ސެޝަންތައް މިހާތަނަށް އައިރުވެސް ވަނީ ނެގިފަ. އަދި ޚާއްޞަކޮށް ހަމަ އެ ދުވަހު ކަވަރޭޖްގަ އާއްމު ރައްޔިތުންނަށް އެންމެ ބޭނުންވާނެ މުހިންމު މައުލޫމާތުތަކަކީ ކޮބައިތޯ އަދި މި މައުލޫމާތުތައް ފޯރުކޮށްދޭއިރުވެސް ސައްހަ ތެދު ފެކްޗުއަލް މައުލޫމާތުކަން މި ފޯރުކޮށްދެވެނީ ކަށަވަރު ކުރުމަށްޓަކާ ހަމަ އެ ބޭނުންވާ ހަމަ ތަމްރީންތައް މި އަޅުމެންގެ މި ދެންނެވިހެން މި އެކި އެކި ލޮކޭޝަންތަކުން ނުވަތަ ވޯޓްލާ އެކި އެކި މަރުކަޒުތަކުގަ ހަރަކާތްތެރިވާ ސްޓާފުންނަށް މިހާތަނަށް އައިރުވެސް ހަމަ އެކި އެކި މި ދެން ކޯހޭ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނުވޭ. އެހެންނަމަވެސް އެ ބޭނުންވާ ތަމްރީންތައް ހަމަ އަޅުމެން މި އައީ ފޯރުކޮށްދެމުން. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މާލޭގެ މި ވޯޓްލާ މަރުކަޒުތަކުގެ އިތުރަށް ހަމަ ސިޓީތަކުގަ ވެސް އަޅުމެންގެ ރިޕޯޓަރުން މިފަހަރުގެ މި އިންތިޚާބުގަ ހަމަ އެ ސަރަހައްދުތަކުގަ ވޯޓްލުމުގެ ކަންކަން ކުރިއަށް ދާ ގޮތް މަންޒަރާ އަޑު ހަމަ ގެނެސްދިނުމުގަ ހަރަކާތްތެރިވާނެ. ގޮތުން ކުޅުދުއްފުށި ސިޓީ، ތިނަދޫ ސިޓީ، ފުވައްމުލައް ސިޓީ އަދި އައްޑޫ ސިޓީން ވެސް ހަމަ އަޅުމެންގެ މި ކަވަރޭޖްގެ ތެރެއިން މިދެންނެވި ވޯޓްލުން ކުރިއަށް ދާ ވަގުތުތަކާ އަދި ހަމަ އެތަންތަނުން މި ނަތީޖާގެ ކަންކަން ގެނެސްދިނުމުގައި ހަމަ އަޅުމެންގެ ރިޕޯޓަރުން އެބަ ހަރަކާތްތެރިވޭ. ދެން ތަމްރީނުތަކުގެ ވާހަކަ ހަމަ ފާހަގަކުރާއިރު ހާއްސަކޮށް މި ތިން ވޯޓެއްގެ ވާހަކަ ދެއްތޯ މި ދެކެވެނީ. ހަމަ ޕްރެޒެންޓަރުންނަށް ވެސް އެ ބޭނުންވާ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށް ހަމަ ދުރާލާ އިލެކްޝަނާ ގުޅިގެން މިދެންނެވިހެން އަޅުމެންގެ ބޭނުމަކަށް ވަނީ މި ހާއްސަކޮށް ދެ މީޑިއާ ދާއިރާގަ އުޅުއްވާ ބޭފުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރާނެ ކަންނޭނގެ މި އިންތިހާބުތަކަކީ ހަމަ ވަރަށް ވާދަވެރި، ކެންޑިޑޭޓުންގެ ތެރޭގަ އޮންނަ ވާދަވެރިކަން އެކަންޏެއް ނޫން، ސްޓޭޝަންތަކުގަ ނުވަތަ މީޑިއާ ޗެނަލްތަކުގަ މި އޮންނަ ވާދަވެރިކަން ވެސް އެބަ އޮވޭ. އެހެންނަމަވެސް އަޅުމެން ބޭނުންވަނީ ނަތީޖާ ވީހާވެސް އަވަހަށް ގެނެސްދޭން ކޮންމެ ފަހަރަކުވެސް ހަމަ މަސައްކަތް މި ކުރަނީ. އެއާ އެކު އެކީގަ އެ ކުރެވޭ މަސައްކަތަކީ ހަމަ ރައްޔިތުންގެ އިތުބާރު ލިބޭ އަދި ހަމަ އެހެންމެ ސައްހަ ތެދު މައުލޫމާތުކަން އަޅުމެން މި ފޯރުކޮށްދެވެނީ ކަށަވަރު ކުރުން. ހަމަ އެގޮތުން ކުރަންޖެހޭ ކަންކަން ހަމަ އަޅުމެންގެ މެނޭޖްމަންޓް ސައިޑުން ފެށިގެން ގޮސް އެންމެ އާދައިގެ ސްޓާފާ ހަމަޔަށް ހަމަ މުޅި ޓީމް ބައިވެރިވެގެން ގެނެސްދެވޭ ކަވަރޭޖެއްގެ ގޮތުގަ މި ކަވަރޭޖް ކުރިއަށް ދާނީ އިނގޭތޯ. ދެން ހަމަ ގައިމުވެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އިތުރު ސުވާލެއް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ހެންނެއް. ދެ ސުވާލަކުން ހުރި މުޅި ހަމަ ކުރަންޖެހޭ ހުރިހާ ސުވާލުގެ ޖަވާބު މި ލިބުނީ. ރިލްވާން ހަމަ ވަރަށް މި ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެން ހަމަ މި މައުލޫމާތަށް ވަޑައިގެންނެވީތީ. ދެން މި ގައިމުވެސް މި ޕީއެސްއެމްގެ ޓީމަކީ މިކަމަށް އާ ޓީމެއް ނޫން، ނިކަން ފަރިތަ ޓީމެއް. ދެން ކުޑަކޮށް މި އަންނަ ބަދަލުތަކަށް މި ހޭލުންތެރި ވެލަން މި ޖެހެނީ. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ހަމަ ކާމިޔާބު އިވެންޓަކަށް ގޮނޑީގެ މިފަޅިން ފެންނާނެ ކަމަށް އަޅުމެން އުއްމީދު ކުރޭ އިނގޭތޯ. އެހެންނަމަވެސް ވަރަށް ބޮޑަށް ހަމަ ކާމިޔާބު އިންތިހާބަކަށް އަޅުމެން އެދެން ތިބޭފުޅުންގެ މަސައްކަތުގައި އިނގޭތޯ. ދެން ހާއްސަ ގޮތެއްގަ އަޅުމެންގެ ބެލުންތެރިން ހަމަ ދަންނަވާލަން އޮތީ ޕީއެސްއެމުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖް ގެނެސްދޭއިރުގަ 100% ސައްހަ މައުލޫމާތު، އަވަހަށް މައުލޫމާތު ގެނެވުމުގެ ބަދަލުގަ އެކަންކަމުގެ ތެދު ދޮގު ބެލުމަށްފަހުގަ އެންމެ ސައްހަ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުމެން ތިބޭފުޅުންނަށް އަބަދުވެސް ދެން.